పర్సనల్ వర్షిప్, వ్యక్తిగతంగా చేసే ఆరాధన నీకు అది క్షేమాభివృద్ధిని కలిగిస్తుంది. కుటుంబంతో చేసే ఆరాధన కుటుంబానికి క్షేమం కలిగిస్తుంది. సంఘంతో కలిసే ఆరాధన సంఘానికి క్షేమం కలిగిస్తుంది. అనేక సంఘాలు కలిసి ఒక పట్టణంలో వర్షిప్ చేస్తే మరి ఆ పట్టణానికి దీవెన, ఆశీర్వాదం. అలాగే మరి దేశంలో ఉన్న ప్రజలందరూ కూడా కలిసి ఒక చోట చేరి ప్రార్థన చేస్తే దేశానికి క్షేమం కలిగిద్ది. అలాగే ప్రపంచవ్యాప్తంగా ఉన్న ప్రజలందరూ కూడా చోట కూడి ప్రార్థన చేస్తే ప్రపంచానికి క్షేమం కలిగిద్ది. ఇది స్ట్రాటజీ అనమాట. ఈ వర్షిప్ అనేది ఏంటంటే ఒక వర్షిప్, వార్షిప్ అన్నారు, యుద్ధ నౌక. ఓకే.